हमें भारत बोलने से वो लोग फरफरा जाते हैं, लेकिन आपका जो युवराज भारत बोलता है तब आपको कोई खुजली नहीं होता है। तो ये एक पूरा कांग्रेस पार्टी एक तो हिंदू का खिलाफ है और एक भारत का खिलाफ। इंडिया ठाईत भारत व्यवहार करात आपत्ति कूट मुख्यमंत्री दिसे जुक्ति पिछे कांग्रेस और दुर्घुर आपत्ति अहमतो प्रदेश कांग्रेस दिले धिक्कार गंजना। এই যে এলায়েন্সটোর নাম ইন্ডিয়া হল, তার পিছতে এই বিজেপি আর নরেন্দ্র মোদীর সরকার এনেকে ভীতিগ্রস্ত হয়েছে যে সকল কথা বদলি করব ধরেছে, এনেকে ভয় পাইছে যে তেওঁলোকে ইলেকশন যেন হারি গল, তার ভয়ত তেওঁলোকে যা তা করব ধরেছে আর ইন্ডিয়া নামটো গুছাই আজি ভারত করব ওলাইছে। গোটেই ভারত ইন্ডিয়াটো গুছাই ভারত করব খুঁজছে। ভারত করব খুঁজলে এটা এইটো ইমান সহজ কথা নহয়। আজি 70 বছর স্বাধীনতা লাভ করার পিছত তার আগরপরাই ইন্ডিয়া বলে ভারতবর্ষক পৃথিবীর মানুষে জানে। এটা যেবিলাক ল্যাঙ্গুয়েজ বাইরত আছে, ইংরাজি চলে, ফ্রান্সত চলে, জার্মানি চলে, সেইবিলাকত কি হব? এটা ইন্ডিয়া নাম লই তেওঁলোকে কিছুমান এনেকুৱা উপায় অবলম্বন করেছে, কেন এনেকুৱা কিছুমান সিদ্ধান্ত লব খুঁজি আছে, যি সিদ্ধান্তর জড়িয়ে গোটেই দেশবাসীক বেলেগ সমস্যার পৰা আনি ইন্ডিয়ার এই নামর বিষয়টো যাতে সকলে সোমাই থাকে তার কারণে তেওঁলোকে যে কৌশল করেছে, বিজেপির এই কৌশল সমগ্র ভারতের জনতা ইতিমধ্যে বুঝি পাইছে। G20-র আমন্ত্রণী পত্রত ভারত নামৰ ব্যৱহাৰত কংগ্ৰেছে আপত্তি কৰাক লৈ মুখ্যমন্ত্রীর কটাক্ষ। যদি ভারত নামৰ ব্যৱহাৰত কংগ্ৰেছৰ আপত্তি, তেন্তে কংগ্ৰেছে ভারত জোড়ৰ ঠাইত ইন্ডিয়া জোড়ো নকৰিলে কিয়? কংগ্ৰেছ পাৰ্টিৰ কা কিয়া প্ৰবলেম হে? উনহনে ভারত জোড়ো যাত্ৰা কিয় কিয়া, ইন্ডিয়া জোড়ো যাত্ৰা কিয় নহীঁ কিয়া? अच्छा, जब आपको लगता है कि मेरा अभी दाल रोटी पकने वाला है तब आप नाम भारत जोड़ो ले लेता है, और जब आपको लगता है कि हमारा दाल रोटी पकने वाला नहीं है तब आप इंडिया हो जाते हैं। तो हमारा बात क्लियर है, हम भारत था, भारत है और भारत रहेगा। मुख्यमंत्री आक्रमण असलते कांग्रेस हिंदुत्व विरोधी, कांग्रेस भारत विरोधी। विपक्ष का यही है, आप पहले विपक्ष तो ये षड्यंत्र कर रहा है कि हिंदू धर्म को ही मिटा दो, अभी ये भी पीछे पड़ गया भारत को ही मिटा दो। तो पहले वो लोग जाके राहुल गांधी जी से पूछे कि यात्रा का नाम इंडिया जोड़ो यात्रा नहीं रखा, भारत जोड़ो यात्रा क्यों रखा था? हमें भारत बोलने से वो लोग फरफरा जाते हैं, लेकिन आपका जो युवराज भारत बोलता है तब आपको कोई खुजली नहीं होता है। রাজনীতির রণক্ষেত্র এইদরে চলিছে বাকযুজ। কংগ্রেসে এলায়েন্সর নাম ইন্ডিয়া রখার পিছতেই শাসকীয় দলে ভারতীয় নাম প্রয়োগত অধিক জোর দিবলৈ লৈছে। আনকি কংগ্রেসের ইন্ডিয়া এলায়েন্সকো সমালোচনা করে আহিছে বিজেপিয়ে। ইন্ডিয়া এলায়েন্স বলনে সে তো বাদ মে ডাবল এলায়েন্স তো এ ডাবল হো গিয়া, ও তো নেই হে। তো মতলব কংগ্রেস কা জো ইন্ডিয়া এলায়েন্স হে ও আপনা জাগা মে হে, লোক দোকানে খোলতা হে দোকান বন ভি হো জাতা হে, वो दुकान खुला है दुकान बंद भी हो जाएगा। এনে বাকযুদ্ধৰ মাজতে কংগ্ৰেছে সম্পূৰ্ণ কৰিবলৈ ওলাইছে ভাৰত জোড়ো যাত্ৰাৰ এটা বছৰ। বৰ্ষপূৰ্তি উপলক্ষে বৃহস্পতিবাৰে ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যত অনুষ্ঠিত হ'ব শান্তি শোভাযাত্ৰা। ইয়াৰ অংশ হিচাপে অসম আৰু 34খন জিলাত কংগ্ৰেছে অনুষ্ঠিত কৰিব ভাৰত জোড়ো যাত্ৰাৰ প্ৰথম বৰ্ষপূৰ্তি। ভাৰত জোড়ো যাত্ৰাৰ প্ৰথম বৰ্ষ হিচাপে আমি পালন কৰি আমি বিভিন্ন কাৰ্যসূচী হাতত লৈছোঁ। আমি অসমতো গুৱাহাটীতো এই কাৰ্যসূচীৰ লগতে অসমৰ বিভিন্ন প্ৰান্তত হ'ব। ভূপেন বৰা ডাঙৰীয়াৰ পৰা চিএলপিলিডাৰ দেৱব্ৰত শইকীয়া ডাঙৰীয়াৰ পৰা আৰম্ভ কৰি আমাৰ সকলো সাংসদ বিধায়ক জ্যেষ্ঠ নেতৃবৃন্দই প্ৰতি জিলাত ভাগ ভাগ কৰি দিয়া হৈছে, সকলোৱে কাৰ্যসূচীত ভাগ ল'ব। ইফালে অক্টোবৰত কংগ্ৰেছে উত্তৰ পূৰ্বাঞ্চলত ভাৰত জোড়ো যাত্ৰা কৰিব, য'ত উপস্থিত থাকিব কংগ্ৰেছৰ নেতা ৰাহুল গান্ধী। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট।